흐린 것을 버리면 스스로 맑아진다 물은 물결이 잃지 않으면 스스로 조용하고 거울은 먼지가 끼지 않으면 저절로 밝다 그러므로 굳이 마음을 맑게 하려고 애쓸 필요가 없다 흐린 것을 버리면 스스로 맑아질 것이다 또한 굳이 즐거움을 찾으려 애쓸 필요가 없다 괴로움을 버리면 저절로 즐거울 것이다 자신을 미워하는 사람을 미워하지 않을 때 우리는 이루 말할 수 없는 행복을 맛본다 미움이 없는 세상에서 살 수 있다면 얼마나 행복할까 탐욕의 세상에서 탐욕을 모르고 산다는 것 또한 참으로 행복한 일이다 탐욕 때문에 고통받는 사람들의 무리에서 벗어나 행복해지자 어느 것도 미워하거나 내 것이라고 주장하지 않음으로써 우리는 진정 행복한 사람이 될 수 있으며 그때서야 우리는 비로소 성인의 삶을 살게 될 것이다 삶을 바꿀 수 있는 힘 내 안에 있다 삶이란 오직 지금 이 순간 즉 현재라는 찰나의 시간 속에만 존재한다 불안한 마음의 힘을 빼앗기지 말라 마음을 다해 끌어안는 게 사랑이다 누군가에게 힘이 되고 싶다면 지금 이 순간 깨어 있어라 숨쉬기 명상으로 습관의 힘에서 벗어나라 걷기 명상으로 대지의 힘을 온몸에 실어라 어디를 가는가 모든 게 여기 있는데 당신에게 자비와 이해 그리고 자유가 있다면 어디를 가든 천국을 경험하게 될 것이다 지금 이 순간 이 곳이 바로 당신의 고향이며 물의 삶이 존재하는 곳이다 감정은 감정일 뿐 일시적인 감정의 힘을 낭비하지 말라 다섯 번째 계단을 오르기 위해서는 네 번째 계단에서 힘을 빼라 통찰력과 자비심은 상대를 끌어안는 힘이다 무조건 웃어라 웃는 순간 힘이 붙는다 작은 힘이 모여 큰 힘이 된다 의도하지 말고 그냥 함께하라 힘은 저절로 흐른다 돈에 투자하는가 행복해지고 싶다면 당신 삶에 투자하라 힘은 남을수록 커진다 침묵은 어떤 말보다 강하다 남을 위한다는 명분으로 자신의 욕망을 한리화하지 말라 더러운 땅에서는 초목이 많이 자라고 맑은 물에는 고기가 없다 그러므로 군자는 떼묻고 더러운 것도 용납하는 아량이 있어야 하며 깨끗한 것을 좋아하여 혼자만 행하려는 마음만 지녀서는 안 된다 친구에게 속지 않으려고 애쓰는 것보다도 차라리 친구에게 속는 사람이 행복하다 친구를 믿는다는 것은 설사 친구한테 속더라도 어디까지나 나 자신만은 성실했다는 척도가 된다 세교기 불길처럼 타오를지라도 병든 때를 생각하면 흥은 문득 차가운 재 같으리라 명리는 역같이 달지라도 생각이 사지에 이르면 맛은 문득 납을 씹는 것과 같으리라 그러므로 사람이 죽음을 근심하고 병을 생각한다면 환업을 끄고 진심을 오래 기르리라 대부분의 사람들은 내 편도 아니고 내 적도 아니다 또한 내가 무슨 일을 하거나 나를 좋아하지 않는 사람들은 있게 마련이다 모두가 나를 좋아하기를 바라는 것은 지나친 기대이다 남을 증오하는 감정이 얼굴에 주름살이 되고 남을 원망하는 마음이 고운 얼굴을 추악해 한다 감정은 늘 신체에 반사적으로 나타난다 사랑의 감정은 신체 내에 조화되어 따뜻한 모습을 나타낸다 그리고 맥박이 고르며 보통 때보다 기운차게 움직인다 또 사랑의 감정은 위장의 활동을 도와 음식을 잘 소화시킨다 따라서 사랑의 감정은 무엇보다 건강에 좋은 것이다 부귀한 집은 관대하고 후덕해야 하거늘 도리어 시기하고 각박함은 부귀하면서도 그 행시를 빈천하게 함이니 어찌 복을 누리려 총명한 사람은 재능을 덮고 감추어야 하거늘 도리어 드러내고 자랑하니 이는 총명하면서도 그 병폐가 어리석고 어두운 것이니 어찌 실패하지 않을 수 있으리요 귀에서 입까지의 거리는 겨우 내치에 불과하다 귀로 듣고 곧 입으로 내는 천박한 학문을 구이사촌지학이라 한다 그렇게 해서는 칠척이나 되는 몸 전체를 윤택하게 할 수가 없다 성인은 옷이 추위를 견딜 만하고 음식은 허기를 채울 정도면 그것으로 만족하기에 근심이 없다 그러나 세상 사람들은 그렇지 않다 크게는 제우가 되려 하고 작게는 천금의 재산을 쌓아두려 하니 욕심으로 인한 근심이 떠나지 않는다 죄를 지은 사람은 용서받을 수 있고 사형수도 때로 살아날 수 있지만 지금 만족을 모르는 사람은 죽을 때까지 근심 속에서 산다 그래서 노자가 말하기를 만족할 줄 모르는 것보다 더 큰 재앙은 없다고 한 것이다 물고기는 언제나 입으로 낚인다 인간도 역시 입으로 걸린다 지혜, 용기, 전체가 조화될 때 정의가 시현되고 또한 만인의 행복을 보장하는 이상 국가가 이루어질 수 있다 인간은 자신이 원하는 것을 할 수 있지만 의지를 원할 수 없다 스스로 어리석다고 생각하라 총명함이 돌을 가로막는 장애물이다 여행은 정신을 다시 젊어지게 하는 셈이다 그 사람보다 내가 지혜가 있다 왜냐하면 그 사람도 나도 아름답고 선한 것에 관해서는 아무것도 모르는 것 같은데 그러나 그 사람은 모르면서도 무엇인가 아는 것처럼 생각하고 있고 그와 반대로 나는 아무것도 모르기 때문에 그대로 모른다고 생각하고 있다 그래서 나는 모르는 것을 모른다고 생각한다는 바로 그 조그만 점에서 그 사람보다는 얘가 지혜롭다 할 것이다 과거란 가진 자의 사치이다 험한 언덕을 오르려면 처음에는 서서히 걸어야 한다 남의 잘못은 보기 쉽지만 나의 잘못은 보기 어렵다 남의 잘못은 바람에 까불리는 쭉정이처럼 잘 끄집어내면서도 자신의 잘못은 마치 교활한 노름꾼이 자기 폐를 숨기듯 속에 감추어둔다 나는 스승에게서 많은 것을 배웠고 친구에게서 많은 것을 배웠고 심지어 제자들에게서도 많이 배웠다 부친을 존중하고 그에 순종하는 것은 부친은 가족을 위해 심량을 구하고 의복을 주기 때문이다 내가 알고 있는 한도에 있어서 가장 큰 기쁨은 남몰래 어떤 좋은 일을 해놓고 나서 그것이 우연히 여러 사람에게 알려진다는 일이다 역사는 단지 새로운 사람들이 오래된 실수를 저지르는 것일 뿐이다 자기보다 나은 사람에게 묻기를 꺼린다면 이는 죽을 때까지 편협하고 무식한 틀 속에 자신을 가두는 것과 같다 인간은 자신의 행동으로 스스로 만들어낸 것이며 그것이 자신의 운명이 된다 불굴의 의지 앞에서는 높은 산조차 몸을 낮춘다 가난한 집도 깨끗이 쓸어놓고 가난한 집 여자라도 머리를 깨끗이 빗으면 비록 보기에는 크게 화려하지 못할 망정 깊음은 절로 풍화하리라 선비가 한때 공궁하거나 역락했다 할지라도 어찌 가볍게 스스로를 버릴까 보냐 은혜와 의리를 널리 베풀어라 인간의 삶이란 어느 곳에서 서로 만나게 될 줄 아무도 모른다 그가 누구든 원수 짓거나 원망 사게 하지 마라 좁은 길에서 만나면 피하기 어렵다 사람의 일생은 죽은 뒤에 비로소 정해지는 것이다 군자는 이 세상을 떠난 후에 그 이름이 남지 않을 경우를 마음 아파야 한다 친구를 얻는 유일한 방법은 스스로 완전한 친구가 되는 것이다 누구도 우리를 구원하지 못한다 그 어떠한 누구도 구원할 수 없고 하지도 못한다 우리는 우리 스스로 그 길을 나가야만 한다 이 인생은 겸손에 대한 오랜 수업이다 시간은 슬픔과 다툼도 가라앉힌다 왜냐하면 우리는 같은 인간으로 머무르지 않고 끊임없이 변화하기 때문이다 사랑은 하는 것이 아니다 주는 것이 사랑이다 인자는 사심이 없으니 사랑해야 할 사람을 사랑하고 미워해야 할 사람을 미워한다 인자만이 이런 공평한 판단을 할 수 있는 것이다 사랑으로 주어진 선물인 마음의 평화 안정, 기쁨, 그리고 대담무쌍함은 이 세상에 비교할 것이 없을 정도로 거룩한 것이며 사랑의 진정한 축복을 아는 사람에게는 더욱이 그렇다 생각을 한 곳에 모아 욕심이 동하게 하지 말고 뜨거운 쇳덩이를 입에 머금고 목에 타는 괴로움을 스스로 만들지 말라 길이 멀어야 말의 힘을 알 수 있고 세월이 오래 지나야 사람의 마음을 알아볼 수 있게 된다 친구와 함께 오래 여행하면서 작은 여관에 머물러 보면 그를 알 수 있다 모든 일은 연습이 9분의 10이다 가지 않으면 이르지 못하고 하지 않으면 이루지 못한다 아무리 가깝게 있어도 내가 팔을 뻗지 않으면 결코 원하는 것을 잡을 수 없는 것이다 집이 혹시 가난하더라도 가난 때문에 배우는 것을 버리지 말 것이오 집이 만약 부유하더라도 부유한 것을 믿고 학문을 게을리해선 안 된다 가난한 자가 만약 부지런히 배운다면 입신할 수 있을 것이오 부유한 자가 만약 부지런히 배운다면 이름이 더욱 빛날 것이니라 오직 배운 자가 훌륭해지는 것을 보았으며 배운 사람으로서 성취하지 못하는 것은 보지 못했다 배움이란 것은 곧 몸의 보배여 배운 사람은 곧 세상의 보배이다 이 때문에 배우면 군자가 되고 배우지 않으면 소인이 될 것이니 후에 배우는 자는 마땅히 갖기 힘써야 한다 시험받지 않는 삶은 살 가치가 없다 어떤 하나에서 계속 즐거움을 얻으려는 자는 그것을 계속하다가 곧 재미를 잃는다 우리는 고정된 틀 속에서 굳고 정력도 잃어버린다 내가 이해하는 모든 것은 내가 사랑하기 때문에 이해한다 나의 성공은 다른 한 가지 자질보다 한 가지 일을 멈추지 않고 계속할 수 있는 능력 덕분이다 돈을 빌려주면 종종 돈은 물론이고 친구까지 잃는다 돈을 빌리면 흔히 검약의 마음이 둔해진다 언제까지나 제자로서만 머물러 있음은 스승에 대한 좋은 보답이 아니다 마음이 안정된 사람은 그 말이 무겁고 조용하며 안정되지 못한 사람은 그 말이 가볍고 빠르다 음악을 듣는 사람은 여러 사람과 한자리에 모인 가운데서 고독을 느낀다 우는 것도 일종의 쾌락이다 여행이란 우리가 사는 장소를 바꾸어 주는 것이 아니라 우리의 생각과 편견을 바꾸어 주는 것이다 가족들의 더할 나위 없는 귀염둥이었던 사람은 성공자의 기분을 일생동안 가지고 살며 그 성공에 대한 자신감은 그를 자주 성공으로 이끈다 어떠한 상황에 처하더라도 자신감을 잃지 마라 자신감은 그대를 더욱 당당하도록 만든다 돈을 벌고자 한다면 돈을 쓰지 않으면 안 된다 현재는 결코 우리의 목적이 아니다 과거와 현재는 수단이며 미래만이 우리의 목적이다 어리석은 사람들은 현관에서부터 뛰어들어온다 우직한 사람은 언제나 앞뒤를 가리지 않고 행동하기 때문이다 역경은 청년에게 있어서 빛나는 기회이다 젊은 시절 고생은 발전의 밑거름이다 상상력은 우리가 찾는 것을 이미 우리가 손에 넣은 것보다 더욱 열렬하게 느끼고 지속적으로 품고 기른다 깊이 생각하고 나서 말하되 말투가 거칠지 않아야 하며 법을 서라고 이치를 설하되 말한 것은 어기지 않아야 한다 체중은 그 무게를 잴 수 있으나 지성의 무게는 잴 수 없다 사람의 덕과 지혜가 완전히 성숙하게 되면 그는 또다시 어린아이와 같게 된다 재화공은 좋은 신발을 만든다 왜냐하면 신발 이외의 것은 아무것도 만들지 않기 때문이다 물오리의 다리는 비록 짧으나 이를 내려준다면 슬퍼할 것이고 학의 다리는 비록 길지만 이를 잘라준다면 슬퍼할 것이다 그러므로 길게 타고난 것은 자를 것이 못되며 짧게 타고난 것은 길게 해줄 것이 못된다 그렇다고 근심을 없애주지 못하기 때문이다 인생은 짧다고들 한다 그러나 그것은 단지 얼마 안 되기 때문이라기 보다는 인생을 즐길 시간이 거의 없기 때문이다 우리 어른들이 청년들에게 가르쳐야 할 처세술은 이상에 따라 현실을 살아야 하며 이상을 생활에 뺏기지 않도록 하라는 것이다 한결같이 진실하고 솔직해야 한다 사람다운 사람이 되기 위해서는 오로지 진실이 있어야 한다 진실이 있으면 일부러 그 종적을 숨긴다 해도 오히려 드러나는 법이다 그 마음에 만약 조금이라도 불순한 것이 있으면 비록 공공의 일이라 하더라도 역시 사사로운 정에 이끌려 기울어지게 마련이다 이 세상의 모든 잘못은 낡은 인습에서 벗어나지 못하고 눈 앞에 편안함만 쫓으면서 적당히 임시변통으로 땜질하려는 태도 때문이다 사랑은 고백했을 때 깨어지고 우정은 거짓으로 깨어진다 목숨이 길면 치욕도 길다 일찍이 발 뒤꿈치를 들고 멀리 내다보았으나 높은 곳에서 올라가 멀리 내려다보는 것만 못하였고 높은 곳에서 손을 흔들면 팔이 길어지는 것은 아니지만 사람들이 밍이 멀리서도 나를 더 잘 볼 수 있었으며 수영을 못해도 배를 이용하니 밍이 강을 건널 수 있었다 군자는 타고난 본성이 남과 다른 것이 아니라 다만 외물의 도움을 잘 빌린 것이다 소수와 더불어 생각하고 다수와 더불어 말하라 자유인이란 죽음보다 삶에 대해 더 많은 것을 생각하는 사람이다 성인은 지혜롭지만 진실되지 않으면 능히 천하의 백성을 변화시키지 못하며 아버지와 자식은 친하지만 진실되지 않으면 틈이 있게 되고 군주는 사람들이 우러러보지만 진실되지 않으면 비천하게 보인다 무르성이라고 하는 것은 군자가 지켜야 하는 것이며 정치의 근본인 것이다 마음이 현실을 만들어낸다 우리는 마음을 바꿈으로써 현실을 바꿀 수 있다 만일 부만이 목적이라면 수치를 당해도 참아야 한다 친구도 버려라 의리도 아랑곳하지 말아라 그대가 그대가 화를 냈기 때문에 벌을 달게 받아야 하는 것이 아니라 그대가 낸 화 자체가 그대를 벌하고 있는 것이다 성공의 길은 다양하지만 실패의 길은 포기 하나뿐이다 하나의 길이 막혔다고 해서 실패한 것은 아니다 사랑은 늙는다는 것을 모른다 이 세상 모든 것이 헛된 것이니 구태여 가지려고 허덕이지 말며 이롭다 하여 번민하지 말라 성공의 가장 큰 비결은 결코 포기하지 않는 것이다 경쟁자를 친구로 삼는 것은 통쾌한 일이다 고마워한 것은 고맙다고 미안한 것은 이안하다고 큰소리로 말하라 마음으로 고맙다고 생각하는 것은 인사가 아니다 남이 내 마음속까지 읽을 만큼 한가하지 않다 낙원의 파랑새는 자신을 잡으려 하지 않는 사람의 손위에 날아와 앉는다 인간은 자유로우며 인간이 어떠한 것이 될 것인가는 앞으로 그들이 자유로이 결정할 것이다 그대의 가장 좋은 친구는 바로 자기 자신이다 가질 수 있는 보물 중 좋은 평판을 최고의 보물로 생각하라 명성은 불과 같아 일단 불을 붙이면 그 불꽃을 유지하기가 비교적 쉽지만 꺼뜨리고 나면 다시 그 불꽃을 살리기가 매우 어렵다 좋은 평판을 싸는 방법은 당신이 보여주고 싶은 모습을 갖추기 위해 노력하는 것이다 지옥의 문은 지옥의 문은 모든 희망을 버린 자들을 향해 열려 있다 음미하는 습관을 만들기 위해서는 우리의 마음을 사로잡는 아름답고 좋은 것들에 마주칠 때 잠시 멈춰보는 것이 필요하다 빗소리 밤하늘의 광경 어린 아이들의 반짝거리는 눈 선의를 베푸는 사람들 잠시 멈춰보라 그리고 이러한 것들을 음미하는 경험에 빠져보라 너 자신을 최대로 활용하라 왜냐하면 그것이 너에게 주어진 전부이기 때문이다 한 번 실패와 영원한 실패를 혼동하지 마라 가는 자는 쫓지 않는다 오는 자는 거부하지 않는다 나에게서 떠나는 자는 떠나는 대로 두고 가르침을 받고자 오는 자는 그 사람의 과거에는 구애됨이 없이 맞이한다 돼지가 되어 즐거워하기보다는 사람이 되어 슬퍼하리라 다시 반복해서 들어보시겠습니다 흐린 것을 버리면 스스로 맑아진다 물은 물결이 일지 않으면 스스로 조용하고 거울은 먼지가 끼지 않으면 저절로 밝다 그러므로 굳이 마음을 맑게 하려고 애쓸 필요가 없다 흐린 것을 버리면 스스로 맑아질 것이다 또한 굳이 즐거움을 찾으려 애쓸 필요가 없다 괴로움을 버리면 저절로 즐거울 것이다 자신을 미워하는 사람을 미워하지 않을 때 우리는 이루 말할 수 없는 행복을 맛본다 미움이 없는 세상에서 살 수 있다면 얼마나 행복할까 탐욕의 세상에서 탐욕을 모르고 산다는 것 또한 참으로 행복한 일이다 탐욕 때문에 고통받는 사람들의 무리에서 벗어나 행복해지자 어느 것도 미워하거나 내 것이라고 주장하지 않음으로써 우리는 진정 행복한 사람이 될 수 있으며 그때서야 우리는 비로소 성인의 삶을 살게 될 것이다 삶을 바꿀 수 있는 힘 내 안에 있다 삶이란 오직 지금 이 순간 즉 현재라는 찰나의 시간 속에만 존재한다 불안한 마음의 힘을 빼앗기지 말라 마음을 다해 끌어안는 게 사랑이다 누군가에게 힘이 되고 싶다면 지금 이 순간 깨어 있어라 숨쉬기 명상으로 습관의 힘에서 벗어나라 걷기 명상으로 대지의 힘을 온몸에 실어라 어디를 가는가 모든 게 여기 있는데 당신에게 자비와 이해 그리고 자유가 있다면 어디를 가든 천국을 경험하게 될 것이다 지금 이 순간 이 곳이 바로 당신의 고향이며 물의 삶이 존재하는 곳이다 감정은 감정일 뿐 일시적인 감정의 힘을 낭비하지 말라 다섯 번째 계단을 오르기 위해서는 네 번째 계단에서 힘을 빼라 통찰력과 자비심은 상대를 끌어안는 힘이다 무조건 웃어라 웃는 순간 힘이 붙는다 작은 힘이 모여 큰 힘이 된다 의도하지 말고 그냥 함께하라 힘은 저절로 흐른다 돈에 투자하는가 행복해지고 싶다면 당신 삶에 투자하라 힘은 나눌수록 커진다 침묵은 어떤 말보다 강하다 남을 위한다는 명분으로 자신의 욕망을 한리화하지 말라 더러운 땅에서는 초목이 많이 자라고 맑은 물에는 고기가 없다 그러므로 군자는 떼묻고 더러운 것도 용납하는 아량이 있어야 하며 깨끗한 것을 좋아하여 혼자만 행하려는 마음만 지녀서는 안 된다 친구에게 속지 않으려고 애쓰는 것보다도 차라리 친구에게 속는 사람이 행복하다 친구를 믿는다는 것은 설사 친구한테 속더라도 어디까지나 나 자신만은 성실했다는 척도가 된다 세교기 불길처럼 타오를지라도 병든 때를 생각하면 흥은 문득 차가운 재 같으리라 명리는 역같이 달지라도 생각이 사지에 이르면 맛은 문득 납을 씹는 것과 같으리라 그러므로 사람이 죽음을 근심하고 병을 생각한다면 환업을 끄고 진심을 오래 기르리라 대부분의 사람들은 내 편도 아니고 내 적도 아니다 또한 내가 무슨 일을 하거나 나를 좋아하지 않는 사람들은 있게 마련이다 모두가 나를 좋아하기를 바라는 것은 지나친 기대이다 남을 증오하는 감정이 얼굴의 주름살이 되고 남을 원망하는 마음이 고운 얼굴을 추악해 한다 감정은 늘 신체에 반사적으로 나타난다 사랑의 감정은 신체 내에 조화되어 따뜻한 모습을 나타낸다 그리고 맥박이 고르며 보통 때보다 기운차게 움직인다 또 사랑의 감정은 위장의 활동을 도와 음식을 잘 소화시킨다 따라서 사랑의 감정은 무엇보다 건강에 좋은 것이다 부귀한 집은 관대하고 후덕해야 하거늘 도리어 시기하고 각박함은 부귀하면서도 그 행시를 빈천하게 하미니 어찌 복을 누리려 총명한 사람은 재능을 덮고 감추어야 하거늘 도리어 드러내고 자랑하니 이는 총명하면서도 그 병폐가 어리석고 어두운 것이니 어찌 실패하지 않을 수 있으리요 귀에서 입까지의 거리는 겨우 내치에 불과하다 귀로 듣고 곧 입으로 내는 천박한 학문을 구이사촌지학이라 한다 그렇게 해서는 칠척이나 되는 몸 전체를 윤택하게 할 수가 없다 성인은 옷이 추위를 견딜 만하고 음식은 허기를 채울 정도면 그것으로 만족하기에 근심이 없다 그러나 세상 사람들은 그렇지 않다 크게는 재우가 되려 하고 작게는 천금의 재산을 쌓아두려 하니 욕심으로 인한 근심이 떠나지 않는다 죄를 지은 사람은 용서받을 수 있고 사형수도 때로 살아날 수 있지만 지금 만족을 모르는 사람은 죽을 때까지 근심 속에서 산다 그래서 노자가 말하기를 만족할 줄 모르는 것보다 더 큰 재앙은 없다고 한 것이다 물고기는 언제나 입으로 낚인다 인간도 역시 입으로 걸린다 지혜, 용기, 전체가 조화될 때 정의가 시현되고 또한 만인의 행복을 보장하는 이상 국가가 이루어질 수 있다 인간은 자신이 원하는 것을 할 수 있지만 의지를 원할 수 없다 스스로 어리석다고 생각하라 총명함이 돌을 가로막는 장애물이다 여행은 정신을 다시 젊어지게 하는 셈이다 그 사람보다 내가 지혜가 있다 왜냐하면 그 사람도 나도 아름답고 선한 것에 관해서는 아무것도 모르는 것 같은데 그러나 그 사람은 모르면서도 무엇인가 아는 것처럼 생각하고 있고 그와 반대로 나는 아무것도 모르기 때문에 그대로 모른다고 생각하고 있다 그래서 나는 모르는 것을 모른다고 생각한다는 바로 그 조그만 점에서 그 사람보다는 얘가 지혜롭다 할 것이다 과거란 가진 자의 사치이다 험한 언덕을 오르려면 처음에는 서서히 걸어야 한다 남의 잘못은 보기 쉽지만 나의 잘못은 보기 어렵다 남의 잘못은 바람에 까불리는 쭉쩡이처럼 잘 끄집어내면서도 자신의 잘못은 마치 교활한 노름꾼이 자기 폐를 숨기듯 속에 감추어둔다 나는 스승에게서 많은 것을 배웠고 친구에게서 많은 것을 배웠고 심지어 제자들에게서도 많이 배웠다 부친을 존중하고 그에 순종하는 것은 부친은 가족을 위해 식량을 구하고 의복을 주기 때문이다 내가 알고 있는 한도에 있어서 가장 큰 기쁨은 남몰래 어떤 좋은 일을 해놓고 나서 그것이 우연히 여러 사람에게 알려진다는 일이다 역사는 단지 새로운 사람들이 오래된 실수를 저지르는 것일 뿐이다 자기보다 나은 사람에게 묻기를 꺼린다면 이는 죽을 때까지 편협하고 무식한 틀 속에 자신을 가두는 것과 같다 인간은 자신의 행동으로 스스로 만들어낸 것이며 그것이 자신의 운명이 된다 불굴의 의지 앞에서는 높은 산조차 몸을 낮춘다 가난한 집도 깨끗이 쓸어놓고 가난한 집 여자라도 머리를 깨끗이 빗으면 비록 보기에는 크게 화려하지 못할 망정 기품은 절로 풍화하리라 선비가 한때 공궁하거나 영락했다 할지라도 어찌 가볍게 스스로를 버릴까 보냐 은혜와 의리를 널리 베풀어라 인간의 삶이란 어느 곳에서 서로 만나게 될 줄 아무도 모른다 그가 누구든 원수 지거나 원망 사게 하지 마라 좁은 길에서 만나면 피하기 어렵다 사람의 일생은 죽은 뒤에 비로소 정해지는 것이다 군자는 이 세상을 떠난 후에 그 이름이 남지 않을 경우를 마음 아파해야 한다 친구를 얻는 유일한 방법은 스스로 완전한 친구가 되는 것이다 누구도 우리를 구원하지 못한다 그 어떠한 누구도 구원할 수 없고 하지도 못한다 우리는 우리 스스로 그 길을 나가야만 한다 이 인생은 겸손에 대한 오랜 수업이다 시간은 슬픔과 다툼도 가라앉힌다 왜냐하면 우리는 같은 인간으로 머무르지 않고 끊임없이 변화하기 때문이다 사랑은 하는 것이 아니다 주는 것이 사랑이다 인자는 사심이 없으니 사랑해야 할 사람을 사랑하고 미워해야 할 사람을 미워한다 인자만이 이런 공평한 판단을 할 수 있는 것이다 사랑으로 사랑으로 주어진 선물인 마음의 평화 안정 기쁨 그리고 대담무쌍함은 이 세상에 비교할 것이 없을 정도로 거룩한 것이며 사랑의 진정한 축복을 아는 사람에게는 더욱이 그렇다 생각을 생각을 한 곳에 모아 욕심이 동하게 하지 말고 뜨거운 쇳덩이를 입에 머금고 목에 타는 괴로움을 스스로 만들지 말라 길이 멀어야 말의 힘을 알 수 있고 세월이 오래 지나야 사람의 마음을 알아볼 수 있게 된다 친구와 함께 오래 여행하면서 작은 여관에 머물러 보면 그를 알 수 있다 모든 일은 연습이 9분의 10이다 가지 않으면 이르지 못하고 하지 않으면 이루지 못한다 아무리 가깝게 있어도 내가 팔을 뻗지 않으면 결코 원하는 것을 잡을 수 없는 것이다 집이 혹시 가난하더라도 가난 때문에 배우는 것을 버리지 말 것이오 집이 만약 부유하더라도 부유한 것을 믿고 학문을 게을리해선 안 된다 가난한 자가 만약 부지런히 배운다면 입신할 수 있을 것이오 부유한 자가 만약 부지런히 배운다면 이름이 더욱 빛날 것이니라 오직 배운 자가 훌륭해지는 것을 보았으며 배운 사람으로서 성취하지 못하는 것은 보지 못했다 배움이란 것은 곧 몸의 보배여 배운 사람은 곧 세상의 보배이다 이 때문에 배우면 군자가 되고 배우지 않으면 소인이 될 것이니 후에 배우는 자는 마땅히 갖기 힘써야 한다 시험받지 않는 삶은 살 가치가 없다 어떤 하나에서 계속 즐거움을 얻으려는 자는 그것을 계속하다가 곧 재미를 잃는다 우리는 고정된 틀 속에서 굳고 정력도 잃어버린다 내가 이해하는 모든 것은 내가 사랑하기 때문에 이해한다 나의 성공은 다른 한 가지 자질보다 한 가지 일을 멈추지 않고 계속할 수 있는 능력 덕분이다 돈을 빌려주면 종종 돈은 물론이고 친구까지 잃는다 돈을 빌리면 흔히 검략의 마음이 둔해진다 언제까지나 제자로서만 머물러 있음은 스승에 대한 좋은 보답이 아니다 마음이 안정된 사람은 그 말이 무겁고 조용하며 안정되지 못한 사람은 그 말이 가볍고 빠르다 음악을 듣는 사람은 여러 사람과 한자리에 모인 가운데서 고독을 느낀다 우는 것도 일종의 쾌락이다 여행이란 우리가 사는 장소를 바꾸어 주는 것이 아니라 우리의 생각과 편견을 바꾸어 주는 것이다 가족들의 더할 나위 없는 귀염둥이었던 사람은 성공자의 기분을 일생동안 가지고 살며 그 성공에 대한 자신감은 그를 자주 성공으로 이끈다 어떠한 상황에 처하더라도 자신감을 잃지 마라 자신감은 그대를 더욱 당당하도록 만든다 돈을 벌고자 한다면 돈을 쓰지 않으면 안 된다 현재는 결코 우리의 목적이 아니다 과거와 현재는 수단이며 미래만이 우리의 목적이다 어리석은 사람들은 현관에서부터 뛰어들어온다 우직한 사람은 언제나 앞뒤를 가리지 않고 행동하기 때문이다 역경은 청년에게 있어서 빛나는 기회이다 젊은 시절 고생은 발전의 밑거름이다 상상력은 우리가 찾는 것을 이미 우리가 손에 넣은 것보다 더욱 열렬하게 느끼고 지속적으로 품고 기른다 깊이 생각하고 나서 말하되 말투가 거칠지 않아야 하며 법을 설하고 이치를 설하되 말한 것은 어기지 않아야 한다 체중은 그 무게를 잴 수 있으나 지성의 무게는 잴 수 없다 사람의 덕과 지혜가 완전히 성숙하게 되면 그는 또다시 어린아이와 같게 된다 재화공은 좋은 신발을 만든다 왜냐하면 신발 이외의 것은 아무것도 만들지 않기 때문이다 물오리의 다리는 비록 짧으나 이를 내려준다면 슬퍼할 것이고 학의 다리는 비록 길지만 이를 잘라준다면 슬퍼할 것이다 그러므로 길게 타고난 것은 자를 것이 못되며 짧게 타고난 것은 길게 해줄 것이 못된다 그렇다고 근심을 없애주지 못하기 때문이다 인생은 짧다고들 한다 그러나 그것은 단지 얼마 안 되기 때문이라기보다는 인생을 즐길 시간이 거의 없기 때문이다 우리 어른들이 청년들에게 가르쳐야 할 처세술은 이상에 따라 현실을 살아야 하며 이상을 생활에 뺏기지 않도록 하라는 것이다 한결같이 진실하고 솔직해야 한다 사람다운 사람이 되기 위해서는 오로지 진실이 있어야 한다 진실이 있으면 일부러 그 종적을 숨긴다 해도 오히려 드러나는 법이다 그 마음에 만약 조금이라도 불순한 것이 있으면 비록 공공의 일이라 하더라도 역시 사사로운 정에 이끌려 기울어지게 마련이다 이 세상의 모든 잘못은 낡은 인습에서 벗어나지 못하고 눈 앞에 편안함만 쫓으면서 적당히 임시변통으로 땜질하려는 태도 때문이다 사랑은 고백했을 때 깨어지고 우정은 거짓으로 깨어진다 목숨이 길면 치욕도 길다 일찍이 발 뒤꿈치를 들고 멀리 내다보았으나 높은 곳에서 올라가 멀리 내려다보는 것만 못하였고 높은 곳에서 손을 흔들면 팔이 길어지는 것은 아니지만 사람들이 밍이 멀리서도 나를 더 잘 볼 수 있었으며 수영을 못해도 배를 이용하니 밍이 강을 건널 수 있었다 군자는 타고난 본성이 남과 다른 것이 아니라 다만 외물의 도움을 잘 빌린 것이다 소수와 더불어 생각하고 다수와 더불어 말하라 자유인이란 죽음보다 삶에 대해 더 많은 것을 생각하는 사람이다 성인은 지혜롭지만 진실되지 않으면 능히 천하의 백성을 변화시키지 못하며 아버지와 자식은 친하지만 진실되지 않으면 틈이 있게 되고 군주는 사람들이 우러러보지만 진실되지 않으면 비천하게 보인다 무르성이라고 하는 것은 군자가 지켜야 하는 것이며 정치의 근본인 것이다 마음이 현실을 만들어낸다 우리는 마음을 바꿈으로써 현실을 바꿀 수 있다 만일 그를 부만이 목적이라면 수치를 당해도 참아야 한다 친구도 버려라 의리도 아랑곳하지 말아라 그대가 화를 냈기 때문에 벌을 달게 받아야 하는 것이 아니라 그대가 낸 화 자체가 그대를 벌하고 있는 것이다 성공의 길은 다양하지만 실패의 길은 포기 하나뿐이다 하나의 길이 막혔다고 해서 실패한 것은 아니다 사랑은 늙는다는 것을 모른다 이 세상 모든 것이 헛된 것이니 구태여 가지려고 허덕이지 말며 이롭다 하여 번민하지 말라 성공의 가장 큰 비결은 결코 포기하지 않는 것이다 경쟁자를 친구로 삼는 것은 통쾌한 일이다 고마워한 것은 고맙다고 미안한 것은 이안하다고 큰소리로 말하라 마음으로 고맙다고 생각하는 것은 인사가 아니다 남이 내 마음속까지 읽을 만큼 한가하지 않다 낙원의 파랑새는 자신을 잡으려 하지 않는 사람의 손위에 날아와 앉는다 인간은 자유로우며 인간이 어떠한 것이 될 것인가는 앞으로 그들이 자유로이 결정할 것이다 그대의 가장 좋은 친구는 바로 자기 자신이다 가질 수 있는 보물 중 좋은 평판을 최고의 보물로 생각하라 명성은 불과 같아 일단 불을 붙이면 그 불꽃을 유지하기가 비교적 쉽지만 꺼뜨리고 나면 다시 그 불꽃을 살리기가 매우 어렵다 좋은 평판을 싸는 방법은 당신이 보여주고 싶은 모습을 갖추기 위해 노력하는 것이다 지옥의 문은 모든 희망을 버린 자들을 향해 열려 있다 음미하는 습관을 만들기 위해서는 우리의 마음을 사로잡는 아름답고 좋은 것들에 마주칠 때 잠시 멈춰보는 것이 필요하다 빗소리 밤하늘의 광경 어린 아이들의 반짝거리는 눈 선의를 베푸는 사람들 잠시 멈춰보라 그리고 이러한 것들을 음미하는 경험에 빠져보라 너 자신을 최대로 활용하라 왜냐하면 그것이 너에게 주어진 전부이기 때문이다 한 번 실패와 영원한 실패를 혼동하지 마라 가는 자는 쫓지 않는다 오는 자는 거부하지 않는다 나에게서 떠나는 자는 떠나는 대로 두고 가르침을 받고자 오는 자는 그 사람의 과거에는 구애됨이 없이 맞이한다 돼지가 되어 즐거워하기보다는 사람이 되어 슬퍼하리라 시청해 주셔서 감사합니다